นี่คือภาพลักษณ์ของเพชรชาวดิน ของจริง ของแท้ สวัสดีครับผม ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หลาน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ กับบรรยากาศพี่น้องตกค่ำยามเย็น มื้อนี้ครับคิวการคิวงานสาวน้อยเพชรบ้านแพง เล่นอยู่ที่บ้านกำเนิดเพชร อยู่อำเภอเมืองจังหวัดเลย พี่น้องมิตรหมอแคนแฟนหมอลำอยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจ หลาน้อยอุ๋งอิ๋งพร้อมทีมงานชาวคณะสาวน้อยเพชรบ้านแพงกันหลายๆ เด้อครับเด้อ มื้อคืนเป็นจั่งใดแน่น้อ พี่น้องมิตรหมอแคนแฟนหมอลำ ผู้ใดได้ไปเบิ่ง ทางกำอำเภอไชยวาน จังหวัดอุดรธานี แทบบ่มีหม่องสิยืน พี่น้องป้องปายมิตรหมอแคนแฟนหมอลำ ก่อนทำการแสดงเฮาได้เห็นภาพบรรยากาศของเพชรชาวดิน เพชรในโคลนตม ศิลปินรากหญ้า ถึงแม้ว่าเจ้าของจะเป็นซุปตาร์มหาชน มีความเด่นความดังในระดับโลกก็ว่าได้ สำหรับหลาน้อยอุ๋งอิ๋ง เป็นที่จับตามอง เป็นดาวรุ่งพุ่งแรง จากสาวน้อยวัย 16 ปี ผู้มาเปลี่ยนแปลงวงการหมอร้องหมอลำ ให้หยังครับ ให้มีการเคลื่อนไหว ให้มีการเปลี่ยนแปลง ปฏิเสธบ่ได้ครับ สำหรับหลาน้อยอุ๋งอิ๋ง ตั้งแต่เข้ามาในองค์กรสาวน้อยเพชรบ้านแพง เข้ามาในวงการหมอร้องหมอลำ เฮาสิได้เห็นว่าหมอลำมีแรงกระเพื่อม หมอลำมีแรงผลักดัน เด็กน้อยหลายๆ ผู้หลายๆ คนมีแรงบันดาลใจ แม่นบ่ครับ มีแรงบันดาลใจ สำหรับเด็กน้อยหลายผู้หลายคนที่ได้เข้ามาอยู่ในวงการหมอร้องหมอลำ ณ ยุคปัจจุบัน นั่นคือหลาน้อยอุ๋งอิ๋งครับ เป็นไอดอล เป็นต้นแบบของศิลปินคนรุ่นใหม่ ที่ก้าวเข้ามาสู่ชายคาวงการหมอร้องหมอลำ แล้วก็เฮ็ดให้หลากหลายคณะนำเด็กน้อยเข้ามาสู่ชายคาหมอร้องหมอลำเช่นเดียวกัน ณ ยุคปัจจุบันเฮาเห็นได้หลายๆ วง มีศิลปินเด็กน้อย อายุน้อยๆ เข้ามาประดับอยู่ในวง นี่คือศิลปินซุปตาร์มหาชน ภาพบรรยากาศมานั่งกับพ่อๆ แม่ๆ เนาะ มานั่งให้พ่อๆ แม่ๆ เพิ่นถ่ายรูป มานั่งให้พ่อๆ แม่เพิ่นถ่ายภาพ แม่ๆ หลายๆ ผู้หลายๆ คนก็เกรงอกเกรงใจก็มี นั่งตะหมอบตอบขาคลานเข้ามาหาหลาน้อยอุ๋งอิ๋ง นั่นคือความเป็นคนเรียบง่าย เป็นซุปตาร์ติดดินอีหลี เฮาเห็นหลากหลายวง หมอร้องหมอลำ บ่มีศิลปินออกมานั่งเล่นหน้าฮ้านหน้าเวทีแบบนี้ดอกครับ ส่วนมากเพิ่นก็สิมาตอนพุ้นละ มาเพิ่นก็อยู่ข้างหลังเนาะ เตรียมเนื้อเตรียมตนเตรียมโต บ่ได้ออกมาพบปะมิตรหมอแคนแฟนหมอลำคือจั่งหลาน้อยอุ๋งอิ๋ง ส่วนมากครับจะเห็นเป็นแบบนั้น มันก็เป็นวิถีชีวิตตั้งแต่แรกเริ่มที่แต่กี้แต่ก่อนก็เป็นแบบนั้นมา มีหลาน้อยอุ๋งอิ๋งนี่ล่ะเป็นศิลปินที่โด่งที่เด่นที่ดังแล้ว เฮ็ดแนวนี้ครับ เฮ็ดแนวนี้ได้หยังครับ ได้ความฮัก ได้ความฮักจากมิตรหมอแคนแฟนหมอลำ ได้ความสนับสนุน ได้ความใกล้ชิดกับบรรดาแฟนคลับ FC ที่เพิ่นฮักที่เพิ่นแพงเนาะ สำหรับหลาน้อยอุ๋งอิ๋ง ถือว่าเป็นศิลปินแม่แบบ ศิลปินต้นแบบ เป็นไอดอล ณ ยุคปัจจุบัน บ่ต้องเว้าฮอดจอดถึงครับ หลายๆ ผู้หลายๆ คนนี่ ก็เอาหลาน้อยอุ๋งอิ๋งนี่ล่ะเป็นไอดอล ผู้ที่เข้ามาอยู่ในชายคาสาวน้อยเพชรบ้านแพงก็หลายผู้หลายคน ที่เอาหลาน้อยอุ๋งอิ๋งนี่เป็นแรงบันดาลใจ บ่ว่าสิอายุหลายกว่าหลาน้อยอุ๋งอิ๋ง หรือน้อยกว่าหลาน้อยอุ๋งอิ๋งก็ตาม ก็ยังได้เห็นหล้าน้อยอุ๋งอิ๋งนี่เป็นแรงผลักดัน เป็นแรงบันดาลใจ บ่ว่าในเรื่องการวางตัววางตน บ่ว่าในเรื่องการเฮ็ดการเฮ็ดงาน หล้าน้อยอุ๋งอิ๋งบ่เคยลาบ่เคยขาด ถ้าบ่เจ็บบ่ป่วยล้มหมอนนอนเสื่ออีหลี ก็ยังคงขึ้นยืนบนเวที ให้มิตรหมอแคนแฟนหมอลำได้สัมผัสนั่นเอง นั่นคือความเป็นหล้าน้อยอุ๋งอิ๋ง ได้สายเลือดนักสู้มาโดยแท้ นั่นคือบอสโจ ที่ปลุกที่ปั้นที่นำมาเจียระไนว่าซั่นเถาะ เพชรในตม นำมาเจียระไนให้มาเป็นเพชรแวววาวประดับวงการหมอลำ ณ ปัจจุบัน หล้าน้อยอุ๋งอิ๋งไปทางใดก็ตาม พี่น้องมิตรหมอแคนแฟนหมอลำ ต่างต้อนรับต่างหา ถามฮอดจอดถึงว่าซั่นเถาะ หล้าน้อยอุ๋งอิ๋งมายามใด หล้าน้อยอุ๋งอิ๋งอยู่ไส จั่งซั้นจั่งซี้เนาะ หลายผู้หลายคนก็มาถามหาก่อน เนื่องจากว่าเพิ่นก็อยากเบิ่ง ผู้ลางคนเพิ่นก็บ่อยากมายามกลางคืนจั่งซี้นะ อยากมาพ้อยามกลางเว็น นี่คือสิ่งที่มันเป็นไปแล้วครับ สำหรับวงการหมอร้องหมอลำ อย่างวงสาวน้อยเพชรบ้านแพง จากเด็กน้อยคนหนึ่งร้องเพลงนำตลาดนัด กลับกลายมาเป็นศิลปินผู้นำทีมงานในระยะเวลาบ่ดนบ่นานนี่ บ่ธรรมดาครับ ถือว่าเป็นบุญนำพา วาสนานำส่ง ที่ซอยผลัก ที่ซอยดัน ที่ซอยยู้ มาอุ้มชูวงสาวน้อยเพชรบ้านแพง ให้มีชื่อเสียง ณ ยุคปัจจุบันนี่ปฏิเสธบ่ได้อีหลี มื้อแลงก็อย่าลืมอย่าพลาดครับ ไปให้กำลังแรงเชียร์แรงใจหล้าน้อยอุ๋งอิ๋ง พร้อมทีมงานชาวคณะอยู่ที่เมืองเลย อยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจนะครับเนาะ ตกค่ำย่ำเย็น บรรยากาศก็บ่ฮ้อนปานใดครับปีนี้ ลมวอยๆ ถือว่าไปม่วนไปซื่นนำกัน ไปเป็นพลังบวกให้กันและกัน ฝากต้อนศิลปินอีกหลายๆ ผู้หลายๆ คนอยู่ในชายคาสาวน้อยเพชรบ้านแพง ที่มาใหม่สังกัดใหม่ ก็ถือว่าเป็นหยังครับ เจนใหม่ ศิลปินสาวน้อยเพชรบ้านแพงจะมีเจนเก่าเจนใหม่ผสมประสานกัน เพื่อสืบสานวัฒนธรรมประเพณีของอีสานบ้านของเฮา ขอบคุณพี่น้องป้องปายเด้อครับเด้อ ที่ได้เข้ามาเบิ่ง ขอบคุณพี่น้องป้องปายที่ได้เข้ามาแยงช่องไทยซีเกตชาแนล คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ อยู่ดีมีแฮงสู่คู่สู่คน พ้อกันคลิปหน้า สบายดีครับผม